인사 나누겠습니다. เรามาทักทายกันนะคะ 네, 안녕하세요. สวัสดีค่ะ 네, 우리 하나님께 기도드림으로 말씀 함께 나누도록 하겠습니다. เราจะอธิษฐานต่อพระเจ้าแล้วก็มาฟังพระชนะร่วมกันค่ะ 네, 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우주 만물을 지으시고 우리와 늘 함께 하시는 하나님 아버지 감사합니다. ขอบคุณพระเจ้าผู้ทรงสร้างจักรวาลทั้งปวงและทรงสถิตอยู่กับเราเสมอ 저희를 죄악 가운데 구원하여 주시고 또한 주님의 몸된 교회 가운데 저희를 보호하여 주시고 인도하여 주시는 은혜를 감사드립니다. ขอบคุณพระเจ้าที่ทรงช่วยเราให้รอดจากบาปและทรงสถิตอยู่กับเราในคริสตจักร 주님의 피로 구원받은 형제 자매님들 오늘 하나님의 말씀 앞에 모였습니다. วันนี้พี่น้องทั้งหลายที่ได้รับความรอดผ่านพระฤทธิ์ของพระเยซูได้มารวมตัวกันต่อหน้าพระชนะของพระองค์ 각 사람의 마음을 아시는 하나님께서 각 사람에게 필요한 말씀으로 더하여 주시기를 기도합니다. พระเจ้าผู้ทรงทราบจิตใจของมนุษย์ทั้งปวงขอพระองค์ทรงมอบพระชนะที่จำเป็นให้แก่พี่น้องของเราแต่ละคนด้วยเถิด 들은 말씀을 우리 마음 속에 새기고 또 삶 가운데 실천할 수 있도록 도와주시옵소서. เพราะพระชนะที่เราได้ฟังขอพระเจ้าทรงให้เราสลักไว้ในจิตใจและได้นำไปปรับใช้ในชีวิตในทางความเชื่อของเราได้ด้วยเถิด 이 시간 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับองค์พระผู้เป็นเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราขออธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา 아멘. 함께 성경 찾겠습니다. เราจะเปิดหาพระคัมภีร์ด้วยกันนะคะ 창세기 25장 8절입니다. 출애굽기 25장 8절입니다. อพยพบทที่25ข้อที่8ค่ะ 출애굽기 25장 8절 말씀입니다. พระชนะในอพยพบทที่25ข้อที่8ค่ะ 제가 읽어드리겠습니다. เราจะอ่านให้นะคะ 내가 그들 중에 거할 성소를 그들을 시켜 나를 위하여 짓되 แล้วให้พวกเขาสร้างสถานนมัสการสำหรับเรา เพื่อเราจะอยู่ท่ามกลางพวกเขา 우리는 지난 시간 이스라엘이 지은 성막에 대해서 배우고 또 교훈 받았습니다. เราได้เรียนรู้และได้รับบทเรียนเกี่ยวกับพระพาที่อิสราเอลสร้างขึ้นในครั้งที่แล้วกันไปนะคะ 우리 지난 시간에 배웠던 이 성막에 대해서 이 기억을 다시 기억하고 그리고 또 조금 더 오늘 교훈 받도록 하겠습니다. วันนี้เราจะมาทบทวนถึงพระพาที่เราได้เรียนรู้ในครั้งก่อน และจะรับบทเรียนเพิ่มเติมกันต่อค่ะ 이 성막은 이 하나님이 거하시는 처소죠. พระพานะคะเป็นที่ประทับของพระเจ้าค่ะ 이 성막은요, 이 하나님의 거하시는 이 처소였습니다. พระพานะคะเป็นที่ประทับของพระเจ้าค่ะ 그래서 이스라엘 백성들은 이 성막을 중심으로 진을 쳤었죠. ชาวอิสราเอลนะคะตั้งค่ายอยู่ล้อมรอบโดยให้พระพานะคะเป็นศูนย์กลางค่ะ 이 성막은 이 죄를 용서받는 곳이며 하나님을 만나는 곳이며 여호와 하나님께서 거하시는 곳이고 또 하나님을 위해서 일하는 곳이었습니다. พระพานะคะเป็นสถานที่ที่ให้อภัยบาปเป็นที่ที่เราพบพระเจ้าแล้วก็เป็นที่ที่ประทับของพระเจ้าและเป็นสถานที่ทำงานเพื่อพระเจ้าค่ะ 이런 성막은요 바로 예수 그리스도의 그림자이자 또한 교회의 모형이기도 했습니다. พระพานี้นะคะเรียกได้ว่าเป็นเงาสะท้อนของพระเยซูและเป็นแบบอย่างของคริสตจักรค่ะ 이 교회의 모형이기 때문에 이 성막을 통해서요 이 교회를 배우고 또 생각하고 또 교훈 받을 수 있는 시간이었습니다. เพราะเป็นแบบอย่างของคริสตจักรนะคะดังนั้นการเรียนรู้และคิดตามไปด้วยผ่านทางเรื่องราวของพระพาค่ะเราจึงได้รับบทเรียนเกี่ยวกับคริสตจักรไปด้วยค่ะ 이 성막처럼요 이 거듭난 무리인 교회는 하나님의 거하시는 곳입니다. คริสตจักรนะคะซึ่งเป็นกลุ่มคนที่บังเกิดใหม่ก็เป็นที่ที่พระเจ้าทรงประทับอยู่เช่นเดียวกับพระพาค่ะ 그래서 이 교회를 요 성막이라는 이름을 교회라고만 바꿔도 이 동일한 내용이 그대로 이 동일한 내용이 적용이 됩니다. คำว่าพระพานะคะถึงแม้ว่าจะเปลี่ยนเป็นคริสตจักรนะคะแต่เนื้อหาของทั้งคู่นะคะก็มีความหมายแบบเดียวกันเป๊ะค่ะ 이 교회는요 이 죄를 용서받는 곳이며 그리고 하나님을 만나는 곳이며 하나님 여호와 하나님께서 거하시는 곳이며 또 하나님을 위해서 일하는 곳입니다.
คริสตจักรนะคะก็เป็นสถานที่ที่ให้อภัยบาปเป็นสถานที่ที่เราพบกับพระเจ้า เป็นสถานที่ประทับของพระเจ้า และเป็นสถานที่ที่ทำงานเพื่อพระเจ้าค่ะ 우리는요 엄마 없이 태어난 사람은 없습니다. พวกเรานะคะเกิดมาโดยไม่มีแม่เป็นผู้ให้กำเนิดไม่ได้ค่ะ 마찬가지로 이 교회를 만나지 않고 구원받은 사람을 만나지 않고 구원받을 수는 없습니다. ดังนั้นถ้าเราไม่พบกับคริสตจักรไม่พบกับผู้ที่ได้รับความรอดก่อน เราก็ไม่สามารถได้รับความรอดได้ค่ะ 우리는 하나님을 아버지라 부르고 또 교회는 어머니와 같다라고 했습니다. เราเรียกพระเจ้าว่าพระบิดา และคริสตจักรก็เปรียบเสมือนแม่ค่ะ 이것은요 이 어머니는 아버지를 사랑하고 그 아버지를 사랑하는 그 관계 가운데 자식을 낳으며 또 집안을 돌아보고 자식을 기르는 것처럼 교회는 하나님을 사랑하고 하나님을 예배하고 생명이 태어나며 이 교회를 통해서 구원받는 사람들이 나타나죠. 그리고 교회를 통해 신앙이 자라가게 됩니다. เหมือนกับที่ความสัมพันธ์ที่แม่รักคุณพ่อนะคะ แม่ก็จะคลอดลูกออกมา ดูแลบ้านเรือนเลี้ยงดูลูกๆ ส่วนคริสตจักรนะคะ ก็รักพระเจ้า มีชีวิตบังเกิดใหม่เกิดขึ้น แล้วก็ผ่านคริสตจักรนะคะ ความเชื่อของธรรมิกชนนะคะ ก็เติบโตขึ้นค่ะ 여러분 그래서요 이 교회의 사명 우리 교회 배울 때 함께 배웠었는데 기억나시나요? ยังจำภาระหน้าที่ของคริสตจักรได้ไหมคะ 첫 번째는 하나님께 예배하는 것입니다. ภาระหน้าที่ของคริสตจักรนะคะ ก็คือการนมัสการค่ะ 두 번째는 복음을 전하는 것입니다. ประการที่สองนะคะ คือการประกาศข่าวประเสริฐค่ะ 세 번째는 그리스도를 닮아가는 것 바로 자라가는 것입니다. และประการที่สามนะคะ การที่เราจะเหมือนกับพระเยซูคริสต์นั่นก็คือการเติบโตขึ้นค่ะ 여러분 이 가장 중요한 것은요 이 순서가 바뀌면 안 됩니다. 가장 중요한 것은 바로 하나님께 예배하는 것 교회는 하나님을 사랑하는 것 이것이 교회의 가장 중요한 사명입니다. ลำดับนะคะจะเปลี่ยนไม่ได้ค่ะคริสตจักรนะคะจะต้องรักพระเจ้าเราจึงนมัสการพระองค์ และประกาศข่าวประเสริฐและเติบโตขึ้นค่ะ 이 어머니는 아버지를 사랑해서 결혼을 했죠. แม่นะคะก็รักพ่อแล้วก็แต่งงานกันค่ะ 이 서로 사랑했기 때문에 자식이 태어났습니다. เพราะว่ารักซึ่งกันและกันก็เลยมีให้กำเนิดลูกค่ะ 사랑하기 때문에 그 자식을 잘 돌아보고 남편을 사랑하기 때문에 그 자식을 잘 돌아보고 그 자식을 힘을 다해서 마음을 다해서 기르는 겁니다. เพราะว่ามีความสัมพันธ์ที่รักซึ่งกันและกันใช่ไหมคะภรรยาก็รักสามีจึงสามารถคลอดลูกและเลี้ยงดูลูกได้ด้วยกำลังที่ช่วยกันค่ะ 이 하나님과 교회도 마찬가지죠. พระเจ้ากับคริสตจักรก็เหมือนกันค่ะ 이 교회는 하나님을 사랑합니다. คริสตจักรนะคะรักพระเจ้าค่ะ 하나님을 사랑하기 때문에 이 하나님을 사랑하는 교회와 하나님을 사랑하기 때문에 이 새로운 생명들 바로 이 전도를 하게 되고 그리고 그 새로운 생명들이 태어나게 되는 거예요. เพราะว่าเรามีความรักร่วมกันในคริสตจักรแล้วก็กับพระเจ้าใช่ไหมคะทำให้เรามีการประกาศข่าวประเสริฐแล้วก็มีดวงจิตวิญญาณใหม่บังเกิดขึ้นมาค่ะ 그리고 이 자식은 아버지를 닮죠. 그렇게 태어난 자녀들은 이제 아버지를 닮아서 점점점 자라가는 겁니다. แล้วคนเป็นลูกค่ะก็จะเหมือนพ่อแม่ใช่ไหมคะลูกนะคะก็จะเติบโตขึ้นเหมือนกับพ่อแม่ไปเรื่อยๆค่ะ 우리 재민 형제가요. 우리 둘째 아들이 이렇게 말합니다. 아빠하고 형하고 할아버지하고 있으면 똑같아요. 이렇게 말합니다. ลูกชายคนเล็กของอาจารย์นะคะพี่น้องคิมแจมินค่ะพูดว่าเวลาอาจารย์พ่อของอาจารย์แล้วก็พี่น้องคิมแจวอนอยู่ด้วยกันนะคะเหมือนกันเลยค่ะ 이 자녀는 아버지를 닮아서 이 자라가게 되는 겁니다. เพราะว่าคนเป็นลูกค่ะก็จะเติบโตขึ้นเหมือนคุณพ่อค่ะ 그런 것처럼 이 교회는 바로 이 제자화, 바로 하나님의 제자로 또 하나님을 닮은 모습으로 그리스도를 닮은 모습으로 자라가게 되는 거예요. ดังนั้นพวกเราคริสเตียนผู้ที่รับความรอดนะคะ ก็จะเติบโตขึ้นเป็นเหมือนพระเยซูพระเจ้าผู้เป็นพระบิดาของเราค่ะ 우리 성막에서 일하는 사람들이 있었죠. 성막에서 일하는 사람들이 있었습니다. และในพับพานะคะก็จะมีผู้รับใช้หรือมีผู้ที่ทำงานค่ะ 바로 집안에서도요. 어머니가
아버지를 사랑해서 이 집안에서 일을 하잖아요. คนเป็นแม่ค่ะ เพราะว่ารักครอบครัวรักสามีใช่ไหมคะ ก็เลยทำงานบ้านค่ะ 그것처럼 이 교회는 하나님을 사랑하는 마음으로 이 영혼이 구원받고 또 구원받은 영혼들이 자라가는 일에 즐거운 마음으로 자원하는 마음으로 동참하게 되는 겁니다. ดังนั้นคริสตจักรอะค่ะก็เอ่อเปรียบเสมือนแม่ใช่ไหมคะแล้วก็มีความรักพระเจ้าพระบิดาของเราจึงทำให้มีดวงวิญญาณเกิดขึ้นมาใหม่ แล้วก็ช่วยกันดูแลให้พี่น้องในคริสตจักรนะคะ เติบโตขึ้นด้วยจิตใจที่มีแต่ความยินดีค่ะ 이 교회의 사명 중요하죠? 우리 기억했으면 좋겠습니다. ภารกิจของคริสตจักรนะคะ เป็นภาระหน้าที่ที่สำคัญมากค่ะ อยากให้เราจดจำเอาไว้ค่ะ 자, 따라합니다. พูดตามนะคะ 하나님을 사랑하는 것 예배죠. การรักพระเจ้าก็คือการนมัสการ 네, 여기 잘 보세요. ต้องดูที่หน้าจอนะคะ 네, 첫 번째는 하나님을 사랑하는 것 바로 예배입니다. การรักพระเจ้าก็คือการนมัสการค่ะ 따라합니다. พูดตามนะคะ 하나님을 사랑하는 것 การรักพระเจ้า 바로 예배입니다. คือการนมัสการ 두 번째는 복음을 전하는 것. ประการที่สองนะคะ การประกาศข่าวประเสริฐ 바로 생명이 태어나는 거죠. ก็คือมีดวงจิตวิญญาณใหม่เกิดบังเกิดขึ้นมาใหม่ค่ะ 그리고 세 번째입니다. 그리스도를 닮아가는 것. ประการที่สามนะคะ เหมือนพระเยซูคริสต์ 바로 자라가는 거죠. 이 제자화입니다. ก็คือการเติบโตขึ้นนะคะ การเป็นสาวกค่ะ 여러분, 이 성막의 위치가 어디였는지 기억이 나나요? ทุกคนยังจำได้ไหมคะว่าตำแหน่งของพับพาอยู่ตรงไหนคะ 성막의 위치는요. 바로 이스라엘은요. 이 성막을 중심으로 진을 쳤습니다. 바로 성막의 중심이었습니다. ก็คืออิสราเอลนะคะ ตั้งค่ายโดยมีพับพานะคะ เป็นศูนย์กลาง พับพานะคะอยู่ตรงกลางค่ะ 이 민수기 2장을 보면은요. 이스라엘 백성들이 진친 그 이스라엘 백성들의 숫자가 민수기 2장에 나와 있습니다. โดยจำนวนประชากรอิสราเอลที่ตั้งค่ายในทิศแต่ละทิศนะคะ ตะวันออกตะวันตกใต้และเหนือ ได้ถูกบันทึกไว้ในหนังสือกันดารวิถีบทที่2ค่ะ 그 숫자들을 이렇게 나타내 보면은요. 바로 이 십자가의 형태가 되는 것을 알 수가 있습니다. จำนวนของประชากรของแต่ละทิศนะคะ ถ้าเป็นรูปร่างออกมานะคะ ก็จะเป็นเหมือนไม้กางเขนค่ะ 자, 하늘에서 보면은요. 이렇게 진친 형태가 성막을 중심으로 이 십자가의 모습이었다는 것을 알 수 있습니다. ถ้าเรามองรูปแบบการตั้งค่ายของอิสราเอลจากท้องฟ้านะคะ จะเห็นว่าเป็นรูปกางเขนโดยมีพับพาเป็นศูนย์กลางค่ะ 바로 이 성막은 죄를 용서받는 곳이죠. 십자가도 바로 죄가 용서되는 곳이었습니다. พับพานะคะเป็นสถานที่ที่ให้อภัยบาปค่ะกางเขนนะคะ ก็เป็นสัญลักษณ์ของการให้อภัยบาปค่ะ 바로 이 그리스도인들 구원받는 사람들은 예수님의 피로 구원받는다는 것을 알 수 있는 것입니다. ทำให้เราได้รู้ว่านี่เป็นสัญลักษณ์ถึงคริสเตียนที่ได้รับความรอดผ่านทางกางเขนค่ะ 이렇게 이스라엘이 성막을 중심으로 진친 모습을 보면은요, 우리 그리스도인들이 무엇을 바라보아야 하는지 또 어떻게 살아야 할지를 잘 교훈하고 있습니다. รูปแบบการตั้งค่ายของอิสราเอลที่มีพับพาเป็นศูนย์กลางแบบนี้นะคะ สอนให้เราคริดเตียนรู้ว่าเราควรมองไปที่สิ่งใดและควรดำเนินชีวิตอย่างไรค่ะ 우리 성경에 보면 이스라엘 백성들이 진칠 때 성막을 바라보고 진치도록 하셨습니다. ชาวอิสราเอลนะคะ ตั้งค่ายโดยหันหน้าไปทางพับพาให้พับพาเป็นจุดศูนย์กลางค่ะ 바로 우리는요, 하나님을 바라보고 하나님의 몸된 교회를 바라보고 살아가야 될 것을 우리에게 교훈해 주시는 것입니다. เป็นบทเรียนให้เรารู้ว่าเราคริสเตียนนะคะ จะต้องดำเนินชีวิตโดยมีพระเจ้าเป็นศูนย์กลาง มีคริสตจักรเป็นศูนย์กลางค่ะ 그렇죠? 이 바로 성막이 이스라엘의 중심에 있었다는 것은 우리 그리스도인의 삶이 바로 이 하나님 중심 그리고 교회 중심으로 살아가야 될 것을 우리에게 교훈해 주시는 거예요. การที่ชาวอิสราเอลตั้งค่ายโดยให้พับพาเป็นศูนย์กลางมองไปที่หันหน้าไปทางพับพานะคะ เราคริสเตียนนะคะก็จะต้องดำเนินชีวิตโดยมีพระเจ้าเป็นศูนย์กลาง มองดูที่พระเจ้ามองดูที่คริสตจักรให้คริสตจักรเป็นศูนย์กลางค่ะ 그리고 성막을 지을 때 어떻게 짓게 하셨습니까? แล้วพับพาค่ะถูกสร้างขึ้นได้อย่างไรคะ 바로 이
이스라엘 백성들을 통해서 짓게 하셨어요. คือถูกสร้างขึ้นมาผ่านทางชาวอิสราเอลค่ะ 하나님이 지으실 수도 있으셨을 텐데 คือจริงๆ พระเจ้าก็สามารถที่จะสร้างขึ้นมาเองได้ค่ะ 그런데 교회는 내가 그들 중에 거할 성소를 그들을 시켜 나를 위하여 짓되라고 되어 있습니다. แต่ว่าสำหรับคริสตจักรนะคะพระเจ้าตรัสไว้ว่าให้พวกเขาสร้างสถานนมัสการสำหรับเราเพื่อเราจะอยู่ท่ามกลางพวกเขา 바로 이 교회가 만들어지고 교회가 성장해 가는 것 그것은 그리스도인들을 통해서 이 교회가 지어져 간다는 것을 알 수 있습니다. ทำให้เรารู้ว่าการสร้างคริสตจักรขึ้นมานะคะก็จะสร้างผ่านพวกเราคริสตจักรและสร้างผ่านผู้ที่ได้รับความรอดค่ะ 지금도 하나님의 교회, 이 보이지 않는 교회가 지어져 가고 있는데 이 교회가 지어져 가는 것은 바로 우리 형제 자매님들의 전도와 우리 형제 자매님들의 즐거이 드리는 헌신으로 이 교회가요, 이 지어져 가고 있는 거예요. 한 분 한 분 구원받아 가고 있죠. การที่ค่อยๆเสริมสร้างการที่พระเจ้านะคะช่วยให้เสริมสร้างคริสตจักรขึ้นไปเรื่อยๆนะคะคือเสริมสร้างผ่านทางที่เราค่อยๆประกาศไปเรื่อยๆค่ะ 하나님은 우리 없이도 우주 만물을 지으신 분이잖아요. พระเจ้าเป็นผู้ที่ทรงสร้างจักรวาลมีขึ้นมาโดยที่ยังไม่มีเราค่ะ 하나님께서는 우리가 하나님의 일에 참여할 수 있는 기회를 주시는 거예요. การที่พระเจ้าให้เราสร้างคริสตจักรนะคะเป็นการที่พระเจ้าประทานโอกาสให้เรามีส่วนร่วมในงานของพระองค์ค่ะ 바로 하나님의 백성들이 자신에게 모든 것을 주신 하나님께 감사함으로 드리는 예물과 헌신으로 이 성막은 지어졌습니다. พระพานะคะเป็นที่ประทับของพระเจ้าถูกสร้างขึ้นด้วยของประทานและความจงรักภักดีที่ประชากรของพระเจ้าถวายให้เพื่อแสดงความขอบคุณต่อพระเจ้าที่ประทานทุกสิ่งแก่พวกเขาค่ะ 자, 모세가 브살렐과 오홀리압과 및 마음이 지혜로운 사람 곧 그 마음에 여호와께로서 지혜를 얻고 와서 그 일을 하려고 마음에 원하는 모든 자를 부르매라고 되어 있습니다. มีบันทึกเอาไว้ว่าโมเสสจึงเรียกเบซาเลลและโอโฮลีอับกับช่างฝีมือทุกคนซึ่งพระยาเวห์ประทานสติปัญญาไว้ในใจของเขาคือทุกคนที่หัวใจของเขาเรียกร้องให้มาทำงาน 하나님의 일에 참여하고 싶다. 이 교회가 세워지는 일에 나도 참여하고 싶다. 하나님께서 나에게 주신 그 기쁨으로 나도 함께하고 싶다. 그 자원하는 마음으로 이 하나님의 일에 동참할 수 있는 거예요. คนนะคะที่มีจิตใจที่อยากจะทำงานของพระเจ้าอยากจะทำให้พระเจ้าพอพระทัยถวายเกียรติแด่พระเจ้านะคะก็เลยมีจิตใจที่สามารถที่จะทำงานของพระเจ้าได้อย่างชื่นชมยินดีค่ะ 여러분, 이 하나님께 드릴 수 있는 자들은 누구입니까? ทุกคนคะผู้ที่สามารถถวายให้กับพระเจ้าได้คือใครคะ 이 하나님으로부터 먼저 받은 것들이 있는 자여야만 하는 거예요. คือผู้ที่ได้รับสิ่งต่างๆ จากพระเจ้าก่อนเท่านั้นค่ะ 하나님께서 받은 게 너무너무 많으니까 이 하나님께 감사하는 마음이 있는 자들입니다. เพราะว่าเป็นผู้ที่ได้รับอะไรจากพระเจ้ามามากมายค่ะจึงสามารถที่จะถวายให้แก่พระเจ้าด้วยความขอบคุณได้ค่ะ 여러분 우리 구원받았을 때 어땠어요? ตอนที่ทุกคนได้รับความรอดทุกคนเป็นอย่างไรคะ 우리 항상 보던 마무왕이었는데 구원받고 보니까 저 맛있는 마무왕을 하나님이 나를 위해서 주셨구나 알게 됐잖아요. ก่อนที่เราได้รับความรอดนะคะเรามองมะม่วงก็เป็นแค่มะม่วงใช่ไหมคะแต่หลังจากที่เราได้รับความรอดเราก็จะคิดว่าพระเจ้าทรงสร้างมะม่วงมาไว้เพื่อเรานี่เอง 우리 구원받기 전에는 이 아름다운 꽃들이 그냥 처이처이한 흔한 꽃이었습니다. ก่อนได้รับความรอดนะคะไม่ว่าสถานที่ที่มันสวยมากแค่ไหนค่ะเราก็รู้สึกว่ามันเฉยๆมันก็มีอยู่ 그런데 구원받고 보니까 저 예쁜 꽃이 나를 향한 하나님의 사랑이었구나 하는 것을 깨달았잖아요. แต่ว่าพอเราได้รู้จักกับพระเจ้าค่ะเราก็ตระหนักรู้ได้ว่าทุกสิ่งทุกอย่างสวยงามที่มันมีอยู่นี้ก็มีอยู่เพื่อเราค่ะ 구원받기 전에는 십자가를 봐도 저 십자가가 무엇인지 알지 못했습니다. ก่อนได้รับความรอดนะคะเราก็ไม่รู้ว่าไม้กางเขนที่มีอยู่ค่ะมันมีอยู่เพื่ออะไร 그런데 구원받고 나니까 저 십자가가 나를 위한 하나님의 사랑이었구나 하는 것을 깨닫게 됐습니다. หลังจากรู้จักกับพระเจ้านะคะเราก็ได้รู้ว่าไม้กางเขนนะคะเป็นความรักของพระเจ้าที่มีต่อเราค่ะ 바로 하나님께로부터 많은 것들을 받은 사람들은요 하나님께 즐거운 마음으로 드릴 수 있게 되는 거예요. พ
ผู้ที่ทราบว่าเราได้รับทุกอย่างนะคะมาจากพระเจ้ามากมายค่ะก็สามารถที่จะถวายให้พระเจ้าได้อย่างเต็มใจค่ะ 우리 이 성막을 만든 사람들은 바로 출애굽한 이스라엘 백성들이었습니다. คือผู้ที่สร้างพับพานะคะเป็นชาวอิสราเอลในสมัยอพยพค่ะ 바로 이 시대에 구원받은 그리스도인들이죠. ถ้าเปรียบกับคนในยุคนี้นะคะก็คือผู้ที่รับความรอดหรือคริสเตียนนั่นเองค่ะ 오직 구원받은 그리스도인들만 하나님이 받으실 수 있는 것들을 드릴 수 있는 겁니다. สามารถพูดได้ว่ามีเพียงแค่คริสเตียนเท่านั้นที่สามารถถวายให้กับพระเจ้าได้ค่ะ 이 엄마는요, 아침 일찍부터 늦은 시간까지 이 가족들을 위해서 이렇게 집안일을 합니다. คนเป็นแม่หรือคนเป็นภรรยานะคะที่เพราะว่ารักครอบครัวรักลูกๆนะคะก็ทำงานจนดึกดื่นค่ะ 바로 이 가정을 위해서 수고하고 있는 남편, 그 남편, 사랑하는 남편을 위해서요, 아내는 그 남편을 위해 아침을 준비하고 또 출근할 옷을 준비하는 거죠. ภรรยาที่รู้ถึงความเหน็ดเหนื่อยความรักและความขอบคุณของสามีที่ทำงานหนักตั้งแต่เช้าจนดึกเพื่อครอบครัวนะคะก็จะเตรียมอาหารเช้าและเตรียมเสื้อผ้าที่สามีจะใส่ไปทำงานไว้ให้ค่ะ 이 남편이 사랑하는 가족을 위해서 수고하고 헌신하는 것을 아는 아내는 그 남편에 대해서 감사하는 마음을 이렇게 나타내게 되는 거예요. คือภรรยาถ้ารู้ว่าสามีนะคะทำงานจนดึกดื่นเพื่อครอบครัวก็ภรรยาก็สามารถที่จะมอบความรักกลับให้ได้อย่างเต็มใจค่ะ 자, 이렇게 아내가 하루 종일 수고했습니다. 남편을 위해서 수고했어요. 이 남편이 와서 청소했나 보다가 아니라 오늘 정말 수고 많았어요. 그 말 한마디가요. 너무너무 고맙잖아요. 그 아내가 하루 종일 가족을 위해서 일했습니다. คือภรรยานะคะทำงานบ้านเพื่อครอบครัวนะคะทั้งวันค่ะ 그리고 남편이 집에 돌아왔어요. สามีก็กลับบ้านมาค่ะ 그리고 아유 뭐 그냥 그렇다 이런 것보다 오늘 하루도 수고 많았어요 라고 말해주면 마음이 참 기쁘죠. มากกว่าการที่สามีคิดว่าภรรยาที่ทำให้แบบนี้ก็เป็นเรื่องปกติ แต่การที่จะพูดขอบคุณภรรยาที่ทำงานบ้านเหนื่อยค่ะก็ภรรยาก็จะดีใจใช่ไหมคะ 이 작은 말 한마디지만 그 수고에 대한 말 한마디가요 이 아내의 마음을 기쁘게 하는 겁니다. แค่เพียงคำว่าขอบคุณเล็กๆน้อยๆค่ะก็ทำให้จิตใจของภรรยานะคะรู้สึกดีได้ค่ะ 이 아내가 남편에게 오늘 고생 많으셨어요 수고하셨어요 그 말 한마디가요 하루 종일 수고한 남편의 마음을 기쁘게 하는 겁니다. ภรรยาเองก็เหมือนกันค่ะถ้าพูดให้กำลังใจสามีที่ทำงานเหน็ดเหนื่อยมาทั้งวันนะคะคนเป็นสามีก็ดีใจแล้วค่ะ 이 하나님은요 우리가 하나님에 대한 감사함을 그냥 느끼기만 원하시는 것이 아니라 우리가 하나님께로부터 받은 감사함을 우리가 표현하고 나타내기를 바라시는 겁니다. คือพระเจ้านะคะไม่ได้ประสงค์ให้เรานะคะรู้สึกแค่ขอบคุณภายในค่ะแต่พระเจ้านะคะอยากให้เรานะคะแสดงความขอบคุณออกมาผ่านทางชีวิตของเราผ่านทางการกระทำของเราค่ะ 자, 이 하나님께서도 우리가 단지 감사함을 느끼는 것만을 원하지 않으세요. พระเจ้าไม่เพียงแต่ต้องการให้เรารู้สึกขอบคุณเท่านั้นค่ะ 우리가 하나님에 대한 감사를 삶으로 나타내기를 원하시는 것입니다. พระองค์ต้องการให้เราแสดงความขอบคุณพระเจ้าออกมาผ่านทางชีวิตของเราค่ะ 그것이 바로 하나님의 교회에서 우리가 함께 이 교회를 지어가고 함께 기쁜 마음으로 주님께 드리는 것 이것이 바로 감사의 표현이 되는 겁니다. และการที่เราทุ่มเทถวายให้คริสตจักรเติบโตขึ้นนะคะก็เป็นการที่เราแสดงออกมาว่าเราขอบคุณพระเจ้าค่ะ 여러분 구원받은 사람만 하나님께 드릴 수 있습니다. ทุกคนคะมีเพียงผู้ที่ได้รับความรอดเท่านั้นที่จะถวายสิ่งต่างๆให้กับพระเจ้าได้ค่ะ 이 거듭나지 않은 사람, 구원받지 않은 사람의 것은요, 하나님께서 받지도 않으시고 받으실 수도 없으세요. ผู้ที่ยังไม่ได้รับความรอดนะคะพระเจ้าจะทรงไม่รับของถวายของเขาเหล่านั้นค่ะ 한 아이가 흙을 가지고 놀고 있었습니다. โทษคะมีเด็กคนหนึ่งนะคะกำลังเล่นดินโคลนอยู่ข้างนอกบ้านค่ะ 그런데 이 흙을 갖고 놀다가 엄마가 생각이 났어요. ในขณะที่เล่นดินอยู่นะคะอยู่ๆก็นึกถึงแม่ขึ้นมาค่ะ 이
그래서 엄마를 위해서 이 빵 하나를 샀습니다. คือเพื่อเอ่อก็เลยไปซื้อขนมปังไปให้แม่ค่ะ 그런데 지금 아이 손에는 뭐가 묻어 있어요? แต่ว่าที่มือของเด็กอะค่ะมีอะไรติดที่มืออยู่ค่ะ 흙이 있잖아요. 딘이 묻어 있잖아요. ดินอยู่ติดอยู่ค่ะ 그래서 이 하얀 빵이요, 이 더러워졌습니다. ขนมปังสีขาวนี้นะคะ ก็เลยสกปรกค่ะ 또 이 호빵을 가지고 오는데 콧물이 나는 거예요. แล้วมือที่ถืออยู่นะคะ ก็เด็กนะคะน้ำมูกไหลค่ะ น้ำมูกไหลค่ะ 이 새하얀 빵에요, 흙이 묻고 콧물이 묻었습니다. คือเด็กใช้มือเช็ดน้ำมูกนะคะ แล้วก็มาถือขนมปังค่ะ 그리고 그 빵을 엄마한테 엄마 드세요 이렇게 주는 거예요. แล้วก็เอาขนมปังเนี้ยไปให้แม่แล้วก็บอกว่าแม่กินสิ 어떻게 맛있게 드실 수 있겠어요? จะสามารถกินได้อย่างอร่อยไหมคะ 너 마음은 너무 고마운데 더러워서 못 먹겠다. 그러겠죠. คือคนเป็นแม่นะคะ ก็ในใจก็จะรู้สึกขอบคุณค่ะ แต่ก็จะบอกลูกไปตรงๆว่ามันสกปรกเลยทานไม่ได้ค่ะ 드리기 전에 먼저 깨끗이 씻어야 되는 거예요. ก่อนที่จะเอาขนมให้แม่ค่ะ จะต้องไปล้างมือให้สะอาดก่อน 이 하나님께 드리려면 하나님께 드리기 전에 먼저 이 깨끗하게 이 구원 받아야지 되는 겁니다. ก่อนที่จะถวายอะไรให้กับพระเจ้าค่ะ เราก็ต้องสะอาดก่อนนั่นก็คือต้องได้รับความรอดก่อนค่ะ 여러분, 이 사랑은요, 사랑은 드릴 수 있는 자격이 있어야 됩니다. เราการที่จะมอบความรักให้ได้นะคะ เราต้องมีคุณสมบัติก่อนค่ะ 하나님께로부터 감사를 하나님은 표현하길 원하시죠. 우리가 하나님으로부터 사랑을 받았다면, 하나님을 사랑한다면 그 사랑은 행해야 되는 거예요. คือถ้าเราอยากที่จะมอบความรักให้กับพระเจ้าค่ะ ความรักไม่ได้อยู่แค่ในคำพูดเท่านั้น มันต้องแสดงออกมาทางการกระทำค่ะ 여러분, 사랑은 행하는 것입니다. ความรักคือการกระทำค่ะ 이 가족을 사랑하는 엄마는 누가 시키지도 않아도 아침 일찍 일어나서 식사를 준비합니다. แม่ที่รักครอบครัวนะคะ จะตื่นแต่เช้าและเตรียมอาหารให้ลูกโดยไม่ต้องมีใครสั่งค่ะ 이 가족을 사랑하는 엄마는요, 누가 시키지 않아도 아이들이 아프면 병원에 데리고 갑니다. แม่ที่รักครอบครัวนะคะ จะพาลูกที่ป่วยไปหาหมอโดยที่ไม่ต้องมีใครสั่งค่ะ 가족을 사랑하는 엄마는요, 누가 시키지 않아도 가족들에게 필요한 것들을 공급합니다. แม่ที่รักครอบครัวนะคะ จะรู้ว่าควรเตรียมอะไรและให้สิ่งที่ลูกต้องการโดยที่ไม่มีใครมาสั่งค่ะ 이 하나님을 사랑하는 교회는요, 이 하나님을 위해서 일할 수 있는 거예요. คริสตจักรที่รักพระเจ้านะคะ ก็จะทำงานของพระองค์โดยที่ไม่ต้องมีใครมาสั่งค่ะ 하나님께서는 우리에게 이 하나님을 향한 그 사랑을 보답할 수 있는 기회를 우리에게 주신 겁니다. คือพระเจ้านะคะกำลังประทานโอกาสให้เราตอบแทนพระคุณของพระเจ้าด้วยความชื่นชมยินดีที่พระองค์มอบความรอดให้เราค่ะ 이 하나님께 받은 것이 많았던 한 여인은 자신의 값진 옥합을 예수님의 몸에 깨어 부어 드렸습니다. มีหญิงคนหนึ่งนะคะได้รับสิ่งดีๆจากพระเจ้ามามากมายค่ะ ได้นำขวดน้ำมันหอมราคาแพงนะคะ ไปเทบนพระเศียรของพระเยซูค่ะ 자신의 모든 것이었지만 예수님께 너무 감사하고 예수님을 사랑했기 때문에 자신의 모든 것을 예수님께 드릴 수 있었던 거예요. เขาเป็นผู้หญิงที่ได้รับอะไรจากพระเจ้ามาก่อนค่ะ ไม่ว่าเขาก็เลยถวายให้กับพระเจ้าได้ทุกอย่างค่ะ 예, 바로 그런데 하나님께 받은 것이 적은 자 그리고 하나님을 사랑하지 않는 자는 그것을 허비한다라고 말하는 겁니다. แต่ผู้ที่ไม่มีความขอบคุณต่อพระเจ้าไม่มีความรักต่อพระเจ้านะคะ ก็จะถือว่าการถวายสิ่งต่างๆให้กับพระเจ้านั้นเป็นการสิ้นเปลืองค่ะ 이렇게 즐거이 드리는 자 하나님께 하나님의 기쁨으로 이 헌신으로 들어지는 교회는요 결코 부족하지 않습니다. คริสตจักรที่ถวายให้กับพระเจ้าด้วยความชื่นชมยินดีและเต็มใจนะคะคริสตจักรนั้นจะไม่มีอะไรที่ขาดแคลนเลยค่ะ 이 교회가 세워지고 주님의 교회가 복음을 전하고 생명이 태어나는데 넉넉하여 남음이 있는 겁니다. คือการที่จะประกาศให้กับคนข้างนอกนะคะ ก็จะยังมีพระคุณเหลือค่ะ
이렇게 성막이 지어질 때요, 이스라엘 백성들이 하나님께 드렸던 모습은 이 초대교회 때도 이 동일한 모습으로 나타났습니다. 이 초대교회가 생각나게 합니다. 처음 교회에 이 예수님이 돌아가시고 예수님의 12제자를 통해서 처음 시작된 교회가 생각나게 합니다. ทำให้นึกถึงคริสตจักรแรกนะคะที่ถูกสร้างขึ้นมาค่ะ 이 성도들은요, 자신의 모든 것을 하나님께 드렸고 그리고 복음은 힘있게 전해졌습니다. ทำให้นึกถึงคริสตจักรยุคแรกขึ้นมาค่ะธรรมิกชนผู้เชื่อถวายสิ่งของของตนให้กับพระเจ้าและประกาศข่าวประเสริฐออกไปอย่างมีพลังค่ะ 그리고 이 교회는요, 이 성막은 어떻게 세워져야 되는 걸까? แล้วพระพานะคะถูกสร้างขึ้นมาได้อย่างไร 자, 바로 이 성막은요, 이 순종함으로 세워져야 되는 것입니다. การสร้างพระพานะคะเกิดจากการเชื่อฟังค่ะ 자, 우리 출애굽기 25장 9절입니다. อพยพบทที่25ข้อที่9ค่ะ 출애굽기 25장 9절. 자, 같이 읽겠습니다. อพยพบทที่25ข้อที่9เรามาอ่านด้วยกันนะคะ พวกเจ้าจงสร้างพับพาและเครื่องใช้ไม้สอยทุกชิ้นของพับพานั้น ตามแบบที่เราแจ้งแก่เจ้าทุกประการ 이 교회가 세워지는 것은요, 자기 마음대로가 아니라 하나님의 말씀을 따라 이 성막이 지어질 때도 하나님께서 그 식양 어떻게 지어져야 될지를 자세히 말씀해 주셨습니다. การสร้างพับพาขึ้นมานะคะไม่ได้สร้างตามความคิดหรือตามจิตใจของใครคนใดคนหนึ่งนะคะพับพาเป็นที่ประทับของพระเจ้าดังนั้นพระเจ้าจึงทรงกำหนดรูปแบบทั้งหมดด้วยพระองค์เองอย่างละเอียดค่ะ 이 하나도 빠짐없이요, 이 성막에 사용된 작은 못 하나까지도 빠짐없이 말씀하셨고, 이 충성된 모세는 말씀을 따라서 이 성막을 지었습니다. พระเจ้าทรงบัญชาทุกสิ่งทุกอย่างเกี่ยวกับพระพาแม้กระทั่งตะปูเล็กๆทุกตัวนะคะและโมเสสที่เป็นผู้รับใช้ที่ซื่อสัตย์ก็เชื่อฟังและสร้างตามที่พระเจ้าทรงบอกไว้ค่ะ 자, 같이 읽겠습니다. เรามาอ่านด้วยกันนะคะ ทุกสิ่งที่พระยาเวทรงบัญชาโมเสสนั้นคนอิสราเอลก็ทำตาม 여호와께서 모세에게 명한 대로 이스라엘 자손이 모든 역사를 필함해 성막이 지어지는 것은 바로 말씀을 따라 하나님의 말씀대로 지어야 되는 것입니다. สิ่งที่พระยาเวทรงบัญชาโมเสสนั้นคนอิสราเอลก็ทำตามพระพานะคะถูกสร้างขึ้นมาตามพระวจนะของพระเจ้าตรัสสั่งค่ะ 하나님께서는 성막의 식양을 자세히 말씀하셨고 이스라엘은 하나님의 명하신 대로 말씀대로 성막을 만들었습니다. พระเจ้าทรงตรัสบอกอย่างละเอียดเกี่ยวกับรูปแบบของพระพาและอิสราเอลก็สร้างพระพาตามที่พระเจ้าทรงบัญชาค่ะ 그리고 하나님께서는 그 만들어진 하나님의 말씀을 따라 만들어진 성막을 보셨고 그리고 하나님 마음이 기쁘셨습니다. พระเจ้าทรงทอดพระเนตรพระพาที่สร้างขึ้นตามพระวจนะของพระองค์ เมื่อพระองค์ทรงเห็นพระองค์ก็ทรงพอพระทัยค่ะ 그리고 하나님이 축복하셨어요. และพระองค์ก็ทรงอวยพรค่ะ 모세가 그 필한 모든 것을 본즉 여호와께서 명하신 대로 되었으므로 그들에게 축복하였더라. โมเสสจึงตรวจดูงานทั้งสิ้นและเห็นว่าพระยาเวทรงบัญชาอย่างไร พวกเขาก็ทำเสร็จสิ้นทุกอย่าง โมเสสจึงอวยพรพวกเขา 여기 보니까 모세가 그 필한 모든 것을 본즉 여호와께서 명하신 대로 되었으므로 그들에게 축복하였더라라고 되어 있죠. ตรงนี้มีบันทึกไว้นะคะว่าโมเสสจึงตรวจดูงานทั้งสิ้น และเห็นว่าพระยาเวทรงบัญชาอย่างไร พวกเขาก็ทำเสร็จสิ้นทุกอย่าง โมเสสจึงอวยพรพวกเขา 이 모세가 보았다라고 되어 있는데 이 모세는 하나님이 쓰는 사람이었잖아요. 이 모세가 본 그 모습 그대로 하나님께서는 성막을 보았고 또 하나님께서는 이스라엘 백성들 그 성막을 만든 이스라엘 백성들을 축복해 주셨습니다. โมเสสถึงแม้ตรงนี้จะเขียนไว้ว่าโมเสสจึงตรวจดูงาน แต่ว่าโมเสสนะคะเป็นผู้รับใช้ของพระเจ้าใช่ไหมคะคือการที่พระเจ้าการที่โมเสสอวยพรนะคะก็เป็นกับพระเจ้าอวยพรค่ะ 여러분 바로 이 모습 이 말씀을요 어디서 본 것 같지 않아요? พระวจนะแบบนี้ค่ะรู้สึกเหมือนว่าเคยเห็นที่ไหนมาก่อนไหมคะ 창세기 1장 31절입니다. ในปฐมกาลบทที่1ข้อที่31ค่ะ 하나님이 그 지으신 모든 것을 보시니 보시기에 심히 좋았더라.
저녁이 되며 아침이 되니 이는 여섯째 날이니라. พระเจ้าทอดพระเนตรสิ่งทั้งปวงที่พระองค์ทรงสร้างไว้ ดูสิทรงเห็นว่าดียิ่งนัก มีเวลาเย็นและเวลาเช้าเป็นวันที่ 여러분, 이 천지 창조 세상이 만들어진 것은 6일 동안 만들어졌죠. 6ทุกคนจำได้ไหมคะว่าพระเจ้าทรงเนรมิตสร้างโลกขึ้นมาโดยใช้เวลา6วันค่ะ 처음 세상은 땅이 혼돈하고 공허하며 이 처음 세상은요, 이 혼돈하고 공허했었습니다. คือโลกค่ะโลกในโลกนะคะเป็นแผ่นดินว่างเปล่าค่ะ 그런데요, 하나님께서 말씀하시니 세상이 순종하고 그리고 순종해서 만들어진 그 세상을 보시니까 하나님은 기뻤습니다. แต่โลกนะคะเกิดขึ้นสวยงามขึ้นมาตามพระวจนะของพระเจ้า เมื่อพระเจ้าทรงทอดพระเนตรเห็นว่าทุกอย่างเป็นไปตามพระวจนะของพระองค์พระองค์จึงเห็นว่าดียิ่งนักค่ะ 하나님의 말씀대로 6일 동안 우주 만물이 창조되고 너무나 질서 있고 너무나 아름답게 창조되었어요. คือบนโลกจักรวาลใบนี้นะคะถูกสร้างขึ้นมาตามพระวจนะของพระเจ้าอย่างงดงามและเป็นระเบียบค่ะ 바로 그것을 보시고 하나님이요 기쁘셨고 그리고 축복하셨습니다. เมื่อพระเจ้าทรงทอดพระเนตรเห็นสิ่งนั้นพระองค์จึงพอพระทัยและอวยพรให้ค่ะ 여러분 하나님의 말씀대로 천지 만물이 창조가 됐습니다. โทษนะคะโลกใบนี้เกิดขึ้นมาได้ตามพระวจนะของพระเจ้าทุกประการค่ะ 에덴 동산이 하나님의 말씀대로 이 창조가 되었습니다. และส่วนเอเดนนะคะก็ถูกสร้างขึ้นมาตามพระวจนะของพระเจ้าค่ะ 하나님의 말씀대로 이 창조된 이 에덴 동산에서 이 아담은요 하나님과 대화도 나누었고 또 하나님이 맡기신 일, 이 에덴 동산을 지키고 또 에덴 동산을 이 다스렸었습니다. พระเจ้าผู้ทรงสร้างอาดัมมานะคะอาดัมนะคะก็สามารถที่จะพูดคุยสนทนากับพระเจ้าได้ และพระเจ้านะคะทรงให้อาดัมนะคะดูแลสวนเอเดนค่ะ 여러분 이 에덴 동산도 바로 교회의 모형입니다. คือส่วนเอเดนนะคะก็เป็นแบบอย่างของคริสตจักรเช่นกันค่ะ 아름다운 교회의 모습이죠. เป็นลักษณะที่เป็นลักษณะของคริสตจักรที่งดงามค่ะ 하나님과 함께 거했던 곳 เป็นสถานที่ที่พระเจ้าทรงสถิตอยู่ด้วยค่ะ 바로 아담이 있었지만 하나님도 같이 있었던 교회의 모형이에요. ถึงแม้ว่าจะมีอาดัมอยู่ด้วย แต่ว่าเป็นคริสตจักรที่มีพระเจ้าทรงประทับอยู่ด้วยค่ะ 또 노아가 만든 방주도 마찬가지죠. การสร้างเรือโนอาห์ก็เหมือนกันค่ะ 이 노아가 만든 이 방주도 하나님께서 그 크기를 어떻게 만들어라 하고서 그 높이, 그 길이, 그 폭을 자세히 말씀해 주셨습니다. ก่อนที่โนอาห์จะสร้างเรือนะคะ พระเจ้าก็ทรงตรัสสั่งโนอาห์ไว้ว่าจงต่อเรือยาวเท่านี้กว้างเท่านี้สูงเท่านี้เอาไว้ให้หมดค่ะ 그리고요 하나님이 이 말씀하신 대로 이 노아는 하나님의 말씀하신 대로 다 준행하였습니다. และโนอาห์นะคะก็สร้างเรือตามพระวจนะของพระเจ้าทุกประการค่ะ 여러분 이 노아의 방주 이 방주도 바로 교회의 모형입니다. และเรือใหญ่ของโนอาห์นะคะก็เป็นแบบอย่างของคริสตจักรเช่นกันค่ะ 세상이 물로 심판받을 때 그 심판에서 이 보호해준 이 모형 바로 교회죠. คือเรือนะคะเป็นสิ่งที่ปกป้องจากการพิพากษาด้วยน้ำนะคะเป็นแบบอย่างของคริสตจักรค่ะ 여러분 불심판이 있을 때 그 불심판에서 보호받을 수 있도록 피하는 곳이 바로 교회입니다. 구원받은 사람들만 이 교회 안에 있는 사람들만 구원받을 수 있는 거예요. และสถานที่ที่ปกป้องเราออกจากการพิพากษาด้วยไฟได้ก็คือคริสตจักรค่ะ 여러분 교회는 하나님의 말씀대로 지어져야 되는 것입니다. คริสตจักรนะคะจะต้องถูกสร้างขึ้นมาตามพระวจนะของพระเจ้าเท่านั้นค่ะ 하나님의 말씀대로 지어질 때 에덴 동산처럼 아름다운 교회가 이 만들어지는 겁니다. เหมือนกับที่ส่วนเอเดนนะคะถูกสร้างขึ้นมาตามพระวจนะของพระเจ้าคริสตจักรก็ถูกสร้างขึ้นมาตามพระวจนะของพระเจ้าเช่นกันค่ะ 하나님의 말씀대로 지을 때 노아의 방주처럼요 아주 하나님의 보호하심이 있는 튼튼한 그런 방주가 그런 교회가 만들어지는 거예요. เหมือนกับที่โนอาห์นะคะสร้างเรือผ่านตามพระวจนะของพระเจ้าทุกประการนะคะเรือโนอาห์ก็เป็นที่ปกป้องที่มั่นคงและแข็งแรงเป็นแบบอย่างของคริสตจักรค่ะ 여러분 우리 남편과 아내에게 하나님께서 하신 말씀 기억하시죠? ทุกคนยังจำได้ไหมคะว่าความสัมพันธ์ของมนุษย์กับพระเจ้าเป็นเหมือนกับสามีภรรยาค่ะ 아내는 남편을 사랑하며
남편의 다스림을 받습니다. 남편에게 순종해야 되는 거죠. ภรรยารักสามีและถูกปกครองจากสามีก็คือภรรยาจะต้องเชื่อฟังสามีค่ะ 바로 교회는 하나님의 말씀을 따라 하나님의 말씀에 순종해서 세워져야 되는 겁니다. ดังนั้นคริสตจักรนะคะก็จะต้องเชื่อฟังพระวจนะของพระเจ้าและรักพระเจ้าค่ะ 그런데 하나님이요, 이 교회가 세워진 그 모든 것을 보시고 축복하셨습니다. และพระเจ้านะคะทรงทอดพระเนตรเห็นพระพาและทรงพอพระทัยและอวยพรให้ค่ะ 바로 성막, 하나님께서 세워진 성막을 보시고 축복하시는 거예요. 마침내 주님을 위해서 우리가 한 일은 상급으로 남고 영광으로 남으며 축복이 되는 것이에요. การที่เราสร้างคริสตจักรขึ้นมาตามพระวจนะของพระเจ้านะคะ พระเจ้าก็จะทรงอวยพรและมอบบำเหน็จและเกียรติให้กับเราค่ะ 여러분, 교회를 세울 때 거기에 들었던 그 모든 것들도 하나님이 주신 거였죠. และในการสร้างพระพานะคะ ทุกสิ่งทุกอย่างนะคะก็เป็นสิ่งของที่พระเจ้าประทานเอามาให้ก่อนเราก่อนค่ะ 맞습니까? ใช่ไหมคะ 우리는 하나님께로부터 받은 것을 하나님께 드리는 거예요. เราถวายในสิ่งที่เราได้รับจากพระเจ้ามาก่อนค่ะ 그것을 통해서 교회를 세우게 되면요. 그것을 통해서 교회를 세우게 되고요. และผ่านสิ่งของเหล่านั้นนะคะทำให้คริสตจักรถูกสร้างขึ้นมาได้ค่ะ 그리고 하나님께서는 그 세워진 교회를 보고 우리를 칭찬하시는 거예요. 우리에게 축복하시는 겁니다. ดังนั้นเมื่อพระเจ้าทรงทอดพระเนตรเห็นว่าเราเชื่อฟังพระองค์ทำตามพระวจนะของพระองค์พระองค์จึงชื่นชมและอวยพรให้ค่ะ 그래서요, 이 주님을 위해서 일한 그 모든 것들, 그것은요, 주님을 위해서 일한 그 모든 것들은 축복과 상으로 남게 되는 겁니다. เราจะเห็นได้ว่าการมีส่วนร่วมของคริสเตียนในการสร้างคริสตจักรขึ้นมานะคะเกี่ยวข้องกับพระพรพระสิริและรางวัลจากพระเจ้าค่ะ 여러분, 오늘은요, 이 하나님께서 만드신 성막에 대해서 배웠습니다. วันนี้เราได้เรียนเกี่ยวกับพระพาที่พระเจ้าตรัสสั่งให้สร้างขึ้นมาค่ะ 이 성막은요, 하나님의 크신 은혜와 사랑의 상징입니다. คือพระพานะคะเป็นสัญลักษณ์ของความรักและพระคุณอันยิ่งใหญ่ของพระเจ้าค่ะ 성막은 나를 사랑하사 나를 위하여 자기 몸을 버리신 예수님을 나타내는 거예요. พระพานะคะหมายถึงพระเยซูผู้ทรงรักฉันและสละพระองค์เองเพื่อฉันค่ะ 그리고 성막 교회는요, 구원받은 사람들이 즐거이 드리는 헌신과 예물로 지어지는 것입니다. และพระพานะคะคือคริสตจักรที่ถูกสร้างขึ้นจากการถวายด้วยความเต็มใจของคริสเตียนผู้ที่ได้รับความรอดค่ะ 근데 우리 마음대로 드리고 지는 게 아니죠. 하나님의 말씀을 따라 순종으로 지어질 때 그것이 하나님께 기쁨이 되며 우리에게는 상과 축복이 된다는 것을 기억하였으면 좋겠습니다. และคริสตจักรนะคะไม่ได้ถูกสร้างขึ้นตามความคิดหรือตามจิตใจของมนุษย์เอง แต่คริสตจักรถูกสร้างขึ้นตามการเชื่อฟังพระวจนะ และขอให้เราระลึกเอาไว้ว่า การเชื่อฟังนั้นจะเป็นความยินดีแด่พระเจ้า และพระองค์จะทรงอวยพรค่ะ 오늘 말씀은 여기까지 하겠습니다. พระวจนะมีเพียงเท่านี้ค่ะ 감사합니다. ขอบคุณค่ะ